ตุ๊ลุงก็พักเบรกขอบคุณตางคืนของป้อดมไป คืนป้อดมนี่เปิ้นถวาย 1 ชั่วโมงเนาะ อีดูตี้เปิ้นฟังคืนป้อดม ถ้าว่าหมดเวลาป้อดม 1 ชั่วโมง เปิ้นปิดเป๋นรายก๋านอื่น ก็ดังโซ่โซ่ไป ก็เลยบ่ได้ยินเนาะ ขอสุมาตวย แล้วก็ขอสุมากับปี้น้องศรัทธาตี้เปิ้นใค่โทรมาหาตุ๊ลุง แล้วก็สะท้อนกลับว่า เออ ฝากข้อความ ฝากข้อความ มันติดกั๋นหลายเบอร์ ตุ๊ลุงก็บ่ใจ้ว่าจะมาล็อกเบอร์นั้นเบอร์นี้ บ่ใจ้เน่อ ตุ๊ลุงก็ยินดีต้อนฮับตี้เปิ้นจะโทรมา รายก๋านตุ๊ลุงนี่ ตุ๊ลุงถือว่าเป๋นรายก๋านส่วนรวมหน้าหมู่ เปิดโอกาสหื้อกู้คู่กู้คนเน่อ ตี้จะโทรมาในรายก๋านเฮานี่นะ ตุ๊ลุงบ่ใจ้ว่าฮักกั๋งบังใบใผ เปิดหื้อโอกาสกู้คนเนาะ แต่ว่าถ้าว่ามันติดแล้วสายอื่นนี่ก็จะได้ฝากข้อความไว้เนาะ ถ้าเหลือบากกว่าแฮงแต๊ๆ จะโทรหลังไมค์ก็ได้นะลุงเน่อ โทรหลังไมค์ก็ได้ เหมือนกับป้อถนัด ป้อถนัดปู๊น หมู่ 4 โขงเป๊าปู๊นน่ะ เปิ้นก็โทรในรายก๋านก็บ่ติดสักเตื้อน่ะ โอ้ ก็เปิ้นก็โทรมาหลังไมค์ ขอบคุณตางปี้น้องตางโขงเป๊านี่ แม่บัวขีเขา แม่เหลียวเขา น้องต๋ายเขา โพสต์ไปตางแม่โนนเขานี่ เนี่ยเปิ้นก็ฟังกั๋นหลาย โขงเป๊า จอมตอง บ้านโหลงก้าเนี่ย บ้านดอยแก้วก้า โพสต์ไปตางแม่บุญปัน สบเตี๊ยะเขา ปู๊นโดดสายนั่นก็ฟังกั๋น เปิ้นหนองอาบจ๊างปู๊นน่ะนะ แผวเนี่ยก็ วัดเนี่ยก่อนน่ะ แผวปู๊นน่ะมันดังไปไก๋นา เอิ้นไปตางตุ๊ลุงศรีโนน กตปุญโญ ต๋อนนั้นห้วยฝาง ฟังกั๋นอยู่ก่อ ห้วยฝางตุ๊ลุงเกยไปจ้วยงานเนาะ ห้วยฝางก็ปู๊นน่ะ ก็อำเภอฮอดก็แห ตางสายใต้นี่นะ เนาะ แล้วก็วัดเนาะ วังน้ำหยาดก็ฮะเนาะ ทันนาโมเนาะ เกยไปจ้วยงานมัน ทันนาโม ไหว้สานะครับเน่อ ท่านเจ้าวัด พ้นมาตางพี้ก็เหล่ายาวนี่ ศรัทธาตำบลเหล่ายาวก็นัก เมตตาบารมีธรรมอาจ๋ารย์พระครูสังฆรักษ์สมบัติ อภิรัมมณีโย ตุ๊ปี้เฮานะ เจ้าวัดวัดเหล่ายาวใต้ เหล่ายาวเหนือเนาะ ต้านอาจ๋ารย์ครูบาแอดเฮา ตางศรัทธาญาติโยมก็ป้อสลาแก้วเขา แม่นงลักษณ์เขา แม่สำราญเขา แล้วก็ตางป้อหลวงศรีไว จอมทันเขากั๋นนี่ ป้อธาดาเขาเนี่ย ปี้น้องตางแม่บัวเร็ว วงเติงเนาะ หัวหลาย ตางป้อหนานบุญ ชัยคำร้องนี่ ป้อจ๋ารย์เฮา ป้อจ๋ารย์แผ่โป่งแล้วใผก็ เออ ก็ป้อหนานแผ่โป่ง ก็ป้อหนานอ้าย ป้อหนานอ้ายนี่ เปิ้นเป๋นป้อจ๋ารย์มรรคนายกวัดแผ่โป่งลูกนะ โอ้ สู้มาตั้งเมื่อสมัยครูบาแก้วละนะ แป๋งวัดแป๋งวา ลูกเปิ้นเป๋นครูบาอาจ๋ารย์โด ลูกแม่ญิงเปิ้นสอนอยู่ตี้โฮงเฮียนสวนบุญโญปถัมภ์ ป้อหนานอ้ายก็โทรมาหลังไมค์ ตุ๊ลุงปิ๊ดประจ๋ำ มันตันเปิ้นนะตุ๊ลุง ตุ๊ลุงก็ฮับสายกู้สายละ เปิ้นโทรกั๋นมาเนาะ มาตางดอยแดนก็ตางป้อสมคิดเขาเนาะ นะ แล้วก็ตางป้อหลวงศรีวัง บังคมเนตรเขา ป้อดุล ปาติคำเขาเนี่ย แม่จ๋ำปี๋ แม่จ๋ำปี๋ วงฟั่น แม่จ๋ำปี๋เน่อ ฟังอยู่ก็ไหว้สาบารมีธรรมอาจ๋ารย์พระครูเน่อ สุทัศน์ ธนัญชโย เจ้าตำลักผีหกโต โทรมาพ่องเน่อ ตุ๊ปี้เน่อ โทรกั๋นมา โทรกั๋นมา แถมบึดก็โทรกั๋นมา ใผจะจ้วยกั๋นแป๋งบูรณะวิหารก็ติดต่อตี้ป้อหลวงศรีวัง บังคมเนตร เปิ้นบูรณะวิหารเน่อ ถ้าโควิดหายก็จะปอยโหลงแล้วนะ ตารางเมตรละ 199 เนาะ ขอบคุณเนาะ ไปตางแม่มนเขาไปรอ พุทธนิมิตปี้แถมเน่อ ตางแม่แดงอำพรเขานี่ ตางสายใต้ฟังกั๋นหลาย ตางแตนดอกไม้ ไปโพสต์ไปตี้แม่บุญปันเขา แล้วก็อุ้ยหล่าด้วยเน่อ อุ้ยหล่า สิงห์เหนือเสือใต้ อุ้ยหล่าจากหนอง อันดงหาดนาคอะเนาะ ลำดับไปก่อนนักไปติ๊กๆ ศรัทธาญาติโยมขอบคุณเน่อ ตี้เปิ้นฟังกั๋นเนาะ ตี้เปิ้นฟังกั๋น เอาอันนี้มาว่าหื้อเกิน ศรัทธา คนดีที่คนถามหา นี่ ชีวิตบางคนเกิดมา มีอายุหมั้นยืนยาวมาก แต่ก็บ่ได้ทำความดี มีคุณค่า จะเป๋นคนน่าคบน่านับถือได้หรือไม่ เนี่ย ชีวิตบางคนนั้น ถึงจะมีอายุยืนยาวนาน แต่พอมองกลับไปตังหลังก็หันว่า โอ้ หยังก็มีคุณค่าดีงามเลย บางคนนั้นนะ กลับมีแต่เรื่องราวเลวร้ายนะ น่าปิ๊นโหง แต่ก็ยังดีมีโอกาส ถ้าฮู้จักเปลี่ยนแปลงตนเองแล้วก็มาแต่ทางดีนะ คนเฮามันกลับตั๋วกลับใจ๋กั๋นได้นะ ศรัทธา ขนาดมหาโจรน่ะเนาะ องคุลิมาลเนี่ยเปิ้นยังกลับตั๋วกลับใจ๋ได้ คนเฮาบ่สายเกินไปตี้จะสร้างเนื้อสร้างตั๋ว คนฮ้ายก๋ายเป๋นคนดีก็มีมากเนาะ แต่คนดีก๋ายเป๋นคนฮ้ายก็มีหลายนะ บางคนมีเกียรติยศ หรือว่าเกิดมาในตระกูลสูง แต่ก็ดูถูกชอบเหยียดหยามนะ ชอบเหยียดหยามดูหมิ่นคนตี้เปิ้นต่ำต้อยเหลือตนเนี่ย ดูถูกเหลือเปิ้นไปหมดนะ ต้องหื้อคนอื่นมาเอาอกเอาใจ๋ ใจ๊อำนาจข่มเหงรังแกคนอื่น ข่มเหงเต็งเต็ก ชอบใจ๊สิทธิ์ ชอบใจ๊สิทธิพิเศษต่างๆ เกินความเป๋นจริง จะมีคุณค่าและก็มีเกียรติยศแท้จริงได้อย่างใดนะ ถ้าเฮาเป๋นอย่างนั้นจะขอกึ๊ดใหม่ เกียรติยศศักดิ์ศรีตี้แท้จริงนั้นก็คือคุณธรรมความดีของเฮานี่เองเน่อ ศรัทธาเน่อ คนร่ำคนรวย แต่ว่าหันแก่โตหน้าเลิศ บ่มีน้ำใจ๋ ใจ๋แคบ เปิ้นว่ารวยภายนอกบ่ได้นะ แต่ว่าจ๋นภายใน ใจ๋แคบ ใจ๋กีดก๊อม เอาเปรียบคดโกงคนอื่น อาจจะเป๋นคนจ๋นยิ่งกว่าความ เป๋นคนจ๋นกว่าจ๋นรวย บ่มีความร่ำรวยในใจ๋เลยนะ ศรัทธา แต่บางคนนั้นจ๋นตึงภายนอก จ๋นตึงภายใน ก็คือแล้งน้ำใจ๋ ตังในก็มีน้ำใจ๋ น้ำใจ๋ขี้นะเหมือนน้ำห้านะบ่า น้ำใจ๋เหมือนน้ำห้า น้ำบ่อน้ำคลองยังเป๋นรองน้ำใจ๋นะลุงเน่อ แต่บางคนเนี่ยจ๋นภายนอกแต่รวยภายในเนี่ย หันว่ามีอันนะ ปุโต ใจ๋มันกว้างเว้ยนะ หาไปแอ่วเฮือนมันเนี่ย ปุโต มันเอาของเอาหยังมาแหมกิ๋นเลี้ยงเฮานี่จะดีอะเนี่ย ขนาดมันตุ๊กข์นะ ไอ้นั่นเนี่ย มันนี่มันคือรวยภายในใจ๋กว้างนะ ถึงแม้จะจ๋นภายนอกนะ แต่ร่ำรวยภายใน มีหยังก็สั่งมา สั่งมาแก้ไขปัญหาเฉพาะหน้าไปก่อน แม่มันไป ไป ไอ้อื้อมา เอาไอ้อื้อมาละ ไปเซาะหาว่าหากิ๋นมา เลี้ยง เปิ้นเก่าสหายคำนี่นะ เปิ้นก็จะมาเล่ากั๋นว่า โอ้ หันว่ามันตุ๊กข์ไร้เข็ญใจ๋อันนะ มันมีน้ำจิตน้ำใจ๋เฮ้ย มันต้อนฮับเฮาจะดีแหละนี่นะ มีอะหยังมันก็เอามาเลี้ยงเฮานะ มันเลี้ยงกับไอ้อื้อนั่นหน่อยนะ มันแปงว่า บางคนรวยภายนอกแต่จ๋นภายใน นี่ ก็อย่างอี้กั๋นน่ะ อันใดก็มีอะโลอะโตเนี่ย ศรัทธาญาติโยมเอ๋ย แต่ว่าบ่ฮู้กิ๋น บ่ฮู้ตาน บ่ฮู้ไปวัดไปวา หยังสักอย่าง เปิ้นมีกิ๋นมีตานตี้หั้นตี้นี่ เปิ้นมีงานศพงานสาขึ้น เดือนจีปี๋ใหม่ก็ไปร่วมกิจกรรมเปิ้นนะ จ๋นภายในเน่อ รวยภายนอกแต่เป๋นคนตระหนี่ จิกิ๋นจิตาน ชุบคิดแท้หน่อยนึ่งว่า โอ้ ตึงมื้อตึงวันนี่เฮามีกิ๋นมีตานนี่นะ มีมั่งมีศรีสุข นั่งอยู่บุนกองเงินกองทองนี่นะ ก็เพราะว่าจาติแล้วปางหลังนี่เฮาอาจจะได้ตานหน่อยอะ ในธรรมนิพพานสูตรเปิ้นตึงว่าโลดเนาะ ใผใค่รวยก็หื้อตานเนี่ย ใผใค่งามหล่อเหลาเอากั๋นก็หื้อฮักษาศีลเนี่ย ใผใค่มีสติปัญญา ปัญญาก็หื้อมีเจริญเมตตาภาวนานี่นะเนาะ บางคนรวยภายนอกแต่จ๋นภายในนะ กิ๋นตานเป๋นคนจิคนถี่นี่เนาะ นะ แต่บางคนรวยตึงภายนอก รวยตึงภายใน นี่ แสดงน้ำจิตน้ำใจ๋เหมือนกับป้อออกศรัทธาเฮาตังหลายเนี่ยเนาะ รวยตึงภายนอก รวยตึงภายใน รวยกั๋นเข้าไปนะ แต่บ่ใจ้กอบโกยนะ รวย รวยมาโดยความ โดยสุจริตธรรม บ่ได้ฉ้อ บ่ได้โกง บ่ได้คดโกงใผ มากิ๋นมาตาน มั่งมีศรีสุขขึ้นมาโดยน้ำพักน้ำแรง น้ำบ่าปาแฮงเฮา เจ้านี่อาจ๋ารย์เปิ้นเล่าเนาะ ขนาดคนจีนเปิ้นมาเสื่อหมอนผืนใบนะ โห สืบ หมอนแก่นนึ่งสาดผืนนี่อะนะ ข้ามน้ำข้ามทะเลมาเนี่ย เปิ้นก็ยังมาขุดทองบ้านเฮา จ๋นเป๋นเจ้าสัวอะ ศรัทธาญาติโยมเนาะ เออ จ๋นเป๋นเจ้าสัวนะ แปลว่าไก๋ว่าไก๋เด้อ ศรัทธาเอ้ย บ่ใจ้ว่าไปโอดเปิ้นนะ เปิ้นก็มีแต๊ ก็ปี้น้องไตเนี่ยนะ ศรัทธาญาติโยม เปิ้นอยู่ต่างๆ ถิ่นต่างแดนเนี่ย เปิ้นมาเยียะก๋านบ้านเฮาเมืองเฮา โอ้ ฝีมือก็ดีนะ รูปนี่มีตี้เกิดตี้เกิ่งแล้ว อันเปิ้นสาบปูนก้าอย่างนี้นะ เนี่ย แล้วก็เปิ้นจ่างเซาะจ่างหาจ่างเก็บ กิ๋นหยังเนี่ย เปิ้นกิ๋นหยังได้ เปิ้นกิ๋นฮาก เปิ้นกิ๋นนั่น เปิ้นกิ๋นถั่วเน่าไอ้ก็หาเนาะ ถั่วเน่าแคบอะ กิ๋นง่ายๆ นะ แต่เยียะก๋านหนักเน่อ ศรัทธา เนี่ย แม่นใผก่ะ ไอ้หนานหยังก่อเปิ้นว่าน่ะ ก็ผมนี่เอาล้อพ่วงไปอะ ตุ๊ลุงน่ะ ล้อพ่วงไปนะ ไปใส่ลำไย แล้วก็จ้างปี้น้องไตมาสองคนผัวเมีย มันขี่วีโก้มา โอ้ มึงเขาเอารถยนต์มาก่อน เออ เอา ถ้าเอาไว้เฮือนนี่มันไล่นะ เอาไว้เฮือนนี่มันไล่ เพราะว่าอันมันมีใผผ่อมัน เนี่ย เปิ้นเก็บหอมรอมริบโดเนาะ ได้เงินได้คำมาเปิ้นก็ซื้อวีโก้เลย เอ้ย เนาะ ศรัทธาญาติโยมเนาะ ลูกเปิ้นเนี่ยนะ ศรัทธา ฟังเขาว่าเนี่ย ขี่รถถีบนะ BMX เนี่ยนะ มาเป๋น 2 กิโลปู้นน่ะ ป้อแม่เปิ้นเยียะก๋านอยู่ไฮ่อยู่สวนเนาะ ขี่รถถีบมาเฮนเป๋น 2-3 กิโลปู้นนะ นะ มาเฮนเนี่ย แล้วก็เฮนดีตวย แล้วก็ลูกเฮาลอ ปะโต้ ไปเอารถเคิงไปส่งเนี่ย ละอ่อนตี้ไปเฮน ไปอัน ไปประกวดแป๋งนกหยังก่อนะ ก๋าพับกระดาษนกนี่นะ ตี้เมืองโตเกียวปู้นนะ คนประเทศไทยเฮาเนี่ยนะ ศรัทธาญาติโยม เปิ้นไปสร้างจื้อสร้างเสียง เปิ้นน่ะไปได้ตี้นึ่งอะ สอบไปสอบมาเป๋นว่าลูกปี้น้องไตว่ะ บ่ใจ้เน่อแต๊ไทยสักกำนะ เป๋นปี้น้องไตนั่นนะ แต่เปิ้นมาเข้าโฮงเฮียนตางเฮานะ โอ้ กั๋นมีปี้น้องไต ลูกหลานเปิ้นก็โธ่ โฮงเฮียนอยู่ไปหลายหลังแล้วกั๋นเนาะ เออ เถิงไหนอะ บางคนรวยไปนอก รวยไปใน รวยตึงสองนะ นี่เฮาล่ะนะ แล้วก็เฮาลอไหนหลวงนะ ถามตั๋วเก่าลอ เฮารวยไปไหน เออ เฮารวยไปไหนหลวงเนาะ เนี่ย ลองถามตั๋วเก่าลอนะ แต่บางคนมีหน้าต๋าดี สวยงามหล่อเหลาเอาก๋าน แต่บ่มีความฮู้ บ่มีความสามารถ นิสัยก็บ่ดี เกเร นะ หล่อเหลาเอางามแต๊ๆ แล้วก็นิสัยบ่ค่อยดี บ่มีความสามารถ แล้วก็เป๋นคนนิสัยเกเรเกียจคร้าน โอ้ คนขี้คร้านนี่ไปอยู่กับใผ ใผก็เต็มใค่ปึ้งเด้อ เออ บ่มีความอ่อนน้อมถ่อมตนว่ะ ไม่มีความอ่อนน้อมถ่อมตน บ่มีความอดทน เอาแต่ใจ๋ตั๋วเอง บ่ฮู้จักพัฒนาตนเองนะ แล้วก็สวยแต่รูปแต่ไม่มีสมอง อี้ว่าดู หล่อแต่ขี้เกียจนะ โอ้ รูปร่างเอาก๋านเอางาน แต่ก๋ามปิ้นหมัดปิ้นหมัด ขี้คร้าน เห็นบ่ เอี้ย นะ ไอ้นายมอนก้าน เปิ้นเยียะก๋านก็บ่เยียะก๋าน บ่จ้วยเหลือเฟื่อฟายกั๋น หักบ่าหักแฮงอะเนาะ ไปไหนก็ต๋ามเต๊อะหลวงเอ้ย หันเปิ้นเยียะก๋านจะไปเต้าแอ่งผ่อเปิ้นเนาะ จ้วยเปิ้นอะ ไปงานศพงานสาก็ต๋าม แต่เปิ้นล้างถ้วยก็ล้างถ้วยเนาะ แล้วไปเป๋นแขกอะ เถิงงานเฮาแล้ว ปะโธ่ มีหันหลายไงซะนะ นั่นคนขี้เหล้า ขี้เหล้านี่มันจ้วยก๋านจ้วยงานกู้งานอะ งานศพงานสากงานหยังต่างๆ จ้วยก๋านจ้วยงานเปิ้นเนี่ย หันเข้าหูเข้าต๋าเปิ้นก็ฮักก็โหมมัน มันก็บ่ใจ้ว่าไปเกเร บ่ใจ้ว่าไปเดือดร้อนนี่แหละ กิ๋น กิ๋น แล้วก็จ้วยก๋านจ้วยงาน เวลาขี้เหล้าคนนี้ต๋ายนะ ศรัทธาญาติโยม คนนักอย่างป้อยว่ะ ดู เปิ้นฮับสังกั๋นเนี่ย ปุ๊บปุ๊บบ่ลุ่นอะ เนี่ย พอหันความดีของมันนะกะ ไอ้กุนหมุนนี่นะ ไอ้อื้อมันเมาเหล้าก็ต๋าม แต่มันเยียะก๋านบ่จิแฮง จิบ่าจิแฮง จ้วยเปิ้นปี้น้องจาวบ้าน ขนโต๊ะขนเต็นท์ ขนเก้าอี้มานั่งอี้กะ นะ อันนี้ก็คือว่า มีเกรดเอ เฮาเกยเอาสตางค์ปัน เอาไว้ซาวไปอะ โอ้โธ่ บ่เอาแล้ว โธ่ โธ่ ไปดีเป๋นบาปกา เอาสตางค์ตั๋ว มันก็ฮู้นะ มันจะฮู้นะ เนาะ เออ ก็เดี๋ยวนั้นเอาไปแก่หน่อยอะ บ่เอาแล้ว เออ เถิงไหนอะ เออ แล้วก็บ่มีความอดทน เอาแต่ใจ๋ตั๋วเอง บ่ฮู้จักพัฒนาตั๋วเอง สวยแต่รูปแต่ไม่มีสมอง หล่อแต่ขี้เกียจ นี่ อาศัยคนอื่นเหมือนกับกาฝาก หรือเหมือนปิง แม่หลวงฮู้จักปิงเออ ปิงตี้มันเกาะ มันมีปิงสองอย่าง ปิงคน ปิงควาย นะ เฮาเกยเลี้ยงควายมา ยะ ก๋านเอาควายข้ามน้ำนาหูงนี่นะ เกมว่าเต๊อะ เฮาขี่หลังมาโอ้ ขี่หลังมันลอยน้ำไป มันก่อนหน้านี่มันเลิกยะ มันฮอมควายมันไปตางใดมันไปตางนั้นเนาะ ฮอมควายมันเต มันไปนั้น แล้วก็ไปเถิงตางนาดอนปู้นแล้ว มันขึ้นดอยขึ้นบกมาแล้วนะ ตรงโก้งตางก้างไอ้ละหลวง หยังก็ปิงอะ ปิงควายอะ มันจับหมู่ต๊องนะ มันดูดกิ๋นเลือดควายนะ ตุ๊บว่าไก่เออเลอแหละ อันต๊องมันนะ เออ เฮาก็เอาขี้ มูลีขี้เงินนี่ก่ะ มูลีขี้เงินคนเฒ่านี่นะ จุบน้ำก็เอาไปจี่ตี้อันปากมันนะ มันดึงละลงเลย เออ นี่ปิงควายนะหลวงนะ ปิงคนนะก็ตั๋วน้อยหน่อยนึ่ง ปิงคน ก่อนนี้นักแต๊นะ ปิงเนี่ย เดี๋ยวนี้มันหายไปนะ มันได้กับยาเนี่ยเนาะ เออ กับยาเนี่ย อย่างแมง หยังก็อีเหน่ง อีเหนี่ยวเขาเนี่ยก็มีไปร่วมเดียวอะเนาะ ก่อนพวกน้อยโข เอาสุมาเด้อ เออ คนอื่นมาฝาก กิ๋นบ่ากิ๋นแฮงคนอื่นเหมือนฝากเหมือนปิงนะ เหมือนปิง ปลิงนะ อาศัยเขาแต่เฮายัง อาศัยแต่เขา ว่าเขาบ่ดีนะ ว่าแต่เขาบ่ดี บ่มีคุณค่านะ นำปาตั๋วเองหื้อเจริญได้ เฮาก็ยัง เออ เฮาเป๋นอย่างอั้นไหมนะ เฮาเป๋นอย่างอั้นก่อ ศรัทธาเนาะ มันเป๋นอย่างอั้นแหละนะ มันจะกิ๋นบ่ากิ๋นแฮงใผเนาะ เวลากิ๋นนะ ทั้งสิ่งตี้ดีและบ่ดีนะ เวลานั่นนะ ศรัทธาเนี่ย เจ้าตุ๊ลุงมาเข้า 3 โมง เดี๋ยวนี้ปู้นดู เดี๋ยวนี้ 3-4 โมง 4 โมงปลายแล้วเนี่ยเนาะ 4 โมง 20 แล้วเนี่ย 4 โมง 20 แล้วหลวง แหม 5 นาทีจะเปิดสายตรงละ เออ เวลามันกืนกิ๋นสรรพสัตว์ไปหมดนะ เวลาน่ะ มันกืนกิ๋นสิ่งดีๆ แล้วก็บ่ดี ว่าบางครั้งบางทีก็น่าเสียดาย ช่วงเวลาตี้ดีๆ ของชีวิตอยาก สิ่งดีๆ ของชีวิต ชีวิตอยากอยู่กับคนดีๆ อะ ศรัทธา ใผก็ใค่อยู่กับคนตี้ดีๆ คือรวมกั๋นหื้อ อยู่กั๋นรวมกั๋นเหมือนๆ คนตี้ดีๆ เนี่ยนะ อย่างบางทีเนี่ย ศรัทธาญาติโยมสุมาเด้อ มันจะเอาเขามาเล่านะ เณรบางต๋นเนี่ย โอ้ ตั๋วดีแต๊ ใจ๊ง่าย ฮ้องง่าย แต่มันอยู่กับเฮาเหมือนน่ะ คันมันเฮียนจบมันก็สิไป เฮาก็เสียดาย มึงเยียะอยู่เหมือนๆ มันก็จะไปเฮียนตางหน้า ตางนี้เนาะ และอันตี้ลึกนั่นก็ลึก แต่นั่นก็อยู่เหมือนนั่นเอง ใจ๊ก็หืมเอื้อ เนี่ย จีวิตของคนเฮานี่อยู่กับคนดีๆ อยากจะอยู่กับคนดีๆ อยากจะหื้อทำหื้อสิ่งตี้ดีๆ รวมกั๋นหื้อนานๆ แต่ว่าเฮาก็บ่สามารถทำต๋ามใจ๋ของเฮาไปได้ทั้งหมดเนาะ นะ ถ้า เถิงว่าเฮาจะอยู่กับคนอื่นตี้ดีตลอด แต่เฮาก็บ่สามารถจะทำ บ่สามารถทำความดีหื้อตนเองได้ตลอดเนาะ ถ้าอันนั้นก็เหมือนกับเฮาอยู่กับคนตี้คือตั๋วเฮาเองเนี่ย คนดีก็คือตั๋วเฮาเองเนี่ย เฮาเป๋นคนดีละเนาะ ถ้าเฮาจะหาคนดีๆ เฮาจุ่งหาตั๋วเฮาน่ะ เฮาจุ่งหาตี้ตั๋วเฮานี่ก่อน คือทำจิตใจ๋ดีๆ ไว้นะ ทำดี พูดดี คิดดี ทำดี ทำแต่สิ่งดีๆ หื้อเกิดขึ้น แล้วก็เฮาก็จะมีความ เฮาก็จะเป๋นคนดี คือตั๋วของเฮาเอง และก็อยู่ในช่วงเวลาตี้ดีๆ ตลอดไป นี่ เปิ้นมีแถมหน่อยนึ่งว่า จีวิตตี้ดีมีคุณค่า มีราคา ดีกว่าเงินทองเป๋นไหนๆ แต่กั๋นเนาะ ถ้าว่าจีวิตเฮาดีงาม ต้องพยายามด้วยตนเองเนาะ เดี๋ยวนี้หลวงเฮากึ๊ดผ่อแล้ว เฮาเป๋นคนดีเหรอ หลวงเป๋นคนดีเหรอ บ่ใจ้ขี้จุ่มขี้แซมนะหลวงนะ จะไปเยียะหื้อลูกหลานจังเนาะ เออ ก็เป๋นร่มโพธิ์ร่มไทรของลูกของหลานนะหลวงเนาะ เปิ้นว่าคุณค่าของชีวิต เป๋นกำกลอนแถมหน่อยนึ่งว่า ค่าของคนอยู่ที่ตนแสวงหา มีปัญญาอาศัยธรรมนำฝึกฝน เริ่มวันนี้ เริ่มเดี๋ยวนี้ เริ่มที่ตน หมั่นฝึกฝนด้วยอดทน คนตั้งใจ หากคนเราคิดว่าตนไม่มีค่า ปล่อยเวลาจะหาค่ามาจากไหน เราต้องคิด เราต้องทำให้เป็นไป ก่อเกิดให้ซึ่งคุณค่าน่าชื่นชม อันคุณค่าของคนดี ที่หาได้ อยู่ไกลๆ ก็อยู่ไกลๆ ในตัวเรามองให้เห็น ดีทั้งนอก ดีทั้งใน ดีทั้งเป็น สงบเย็น เห็นคุณค่าว่าความดี นี่ จบ ศรัทธา เนี่ย จบปอดี อันนี้ก็ขอบคุณกำพูดดีๆ สิ่งตี้ดีๆ เน่อ ตี้เปิ้นได้เอามามอบหื้อศรัทธาตุ๊ลุงได้มาขยายต่อแถมเนาะ ขอบคุณธรรมาภินันโทตวย อ้าว ศรัทธาญาติโยม มาอู้มาจ๋ากั๋น ก็เดี๋ยวเอานี่น้ำตอนเนี่ยไปฟ้าวโทรมาเต๊อะ อันของแม่ครูแต๊ก่ะ ของแม่ครูทองคำ ทิวงศ์คำ ปี้น้องเสาหิน ศรีบัวบาน เปิ้นเขียนข้อความดีๆ เน่อ ก็เดี๋ยวเกินยายพรโทรมาหื้อแถม เปิ้นจะอ่านในไลน์เนาะ เป๋นค่าวฮ่ำหน่อยนะ ฉีดวัคซีนนะ จะฉีดวัคซีนมาเป๋นกำกึ๊ด เปิ้นฉีดกั๋นถืดๆ ก็ยังบ่ต๋ายนะ ศรัทธาฟังไว้เน่อ บางคนอาจแป๊แต่ก็บ่มีหลาย แต่ก็บ่มีหลาย เดี๋ยวนี้ไลน์มันเข้า บ่มีกี่ราย ก็เดี๋ยวว่ายายพรโทรมาติ๊กๆ เปิ้นอ่านในไลน์อะ จบไปก็ บางคนอาจแป๊แต่ก็บ่มีหลาย บ่มีกี่ราย เต้าอั้นแหละ เต้าอั้นแหละเจ้า ควรตัดสินใจ๋ฉีดเต๊อะคุณเฒ่า เพราะความเสี่ยงเฮาสูงนัก ฉีดเปื้อตั๋วเอง เปื้อคนตี้ฮัก เขาจักบ่ได้กังวล เมื่อเฮาฉีดแล้วก็ย่อมได้ผล จะได้เป๋นคนตี้มีภูมิต้าน ไปไหนมาไหนจะได้บ่ย้าน มีภูมิต้านทานพ่องละ ต๋ายย้อนวัคซีนก็จ่างมันนะ คุณจะบ่ได้ดูแควน รัฐประกันไว้นะ รัฐบาลประกันไว้ต๋ายแล้ว 400,000 นะดู แถมส่งตั๋วแทนมอบพวงหรีดหื้อ แต่ถ้าเฮาโก๋เป๋นคนหัวดื้อ บ่ยอมฮ่วมมือกับรัฐ บังเอิญมาติดโควิดไวรัส ป่วยหนักเถิงต้องต๋ายไป ลูกหลานปี้น้องจักต้องเสียใจ๋ เพราะบ่ได้ไปดูแลผ่อเฝ้า นี่ แถมต๋ายวันใดเผาวันนั้นเจ้า หมอบ่เอาเก็บไว้ บ่มีรูปงามตั้งกรอบดอกไม้ หื้อแขกเหลือไหว้ขอขมา นี่ ประวัติเฮานั้นดีแค่ไหนหนา บ่มีเวลามาอ่านอวดอู้ คนรวยคนจ๋นเหมือนกั๋นทุกผู้ เป๋นดีอินดูเจ๋นล้ำ ลูกเต้าอยู่ไก๋บ่ได้หันซ้ำ บ่ได้ล้างหน้าจุดไฟ เมื่อเป๋นอย่างนี้ต้องตัดสินใจ๋ จะต๋ายอย่างใดเลือกเอาเต๊อะเจ้า เลือกเอาเต๊อะเจ้า นี่ ขอบคุณแม่ครูเน่อ ทองคำ ทิวงศ์คำ ปี้น้องจากเสาหิน ตำบลศรีบัวบาน อันนี้เปิ้นเป๋น อสม. ดีเด่นประจ๋ำภาคตวย ระดับภาคตวยเนาะ แต่ก็มีคนเล่าหื้อฟังว่า กำว่าโรคโควิด แต่ว่าเฮาเสี่ยงจีวิตกลับมานี่นะ เปิ้นแพ็กมาหมดหลวง สวด 20 นาทีดาเนาะ ต๋ายเมื่อเจ๊าเผาเมื่อแลงเลยนะ น้ำเปล่าก็บ่ได้ล้างหน้า เฮาก็บ่ได้หันหน้ากั๋นเนาะ ศรัทธาญาติโยมตังหลายเนาะ อันนี้ก็ขอหื้อคนเฒ่าคนแก่ปี้น้องศรัทธานาบุญตึงหลวงตึงหลาย ป๊นภัยจากไวรัสโควิดเน่อ อยู่บ้านอยู่จอง กึ๊ดฟังข่าวสารเนาะ เฮาก็ปกป้องดูแลตั๋วเองหื้อดีๆ นะ สิ่งดี เปิ้นว่างดก๋านเดินทาง ผ่อเลาหนตางหลวงวะเนี่ย แม่จันน่ะมาผ่อ จะไปประมาทเน่อ อยู่กับบ้านกับจองน่ะ ผ่อข่าวผ่อข่าวไป ศรัทธาญาติโยมอาบน้ำฟังธรรมไป อันปากกานี่ก็มีในเหีย เอาละ ศรัทธาญาติโยม เปลี่ยนบรรยากาศแถมแล้ว ตุ๊ลุงจะเปิดสายแถมแล้วเนาะ เจ้าตุ๊ลุงอ่านนะ ยายพรก็ติ๊กมาติ๊กๆ ตุ๊ลุงตึงฮู้จักดู มัน 105 เนี่ย ยาย โอ้ เดี๋ยว ตั๊กตังไลน์กั๋นเน่อ แม่ศรีทรนะ แล้วก็แม่พันธ์ ทาวันนะ แม่แสงเอื้อย สุทธิวงศ์ พระเมตตา พระสมุ วิศวัตร วรกิจโจ ยายจันทร์ แม่จงดีจากเมืองฝาง ป้อบรรจง กันทวงศ์เน่อ ปี้อ้ายเฮา แม่ศรีนวล โดยแม่ทองคำจากปุ้น อันอินทขิล เมตตาบารมีธรรมาจารย์ประเสริฐ ประสันโนนะ นวลนิช ชวชาติ แล้วก็ทองคำ ทิวงศ์คำ นี่ โอ้ ก็มีจะหลายเหมือนกั๋นเน่อ เจ้าเปิ้น เนี่ย ตุ๊ลุงไปติ๊กไปหมดนี่ ความจริงเปิ้นส่งไลน์ตั๊กมาตังไลน์จะหลายเหมือนกั๋นนะ เอาละ เปลี่ยนบรรยากาศ ศรัทธาญาติโยมโทรกั๋นเข้ามานะ ชั่วโมงสุดท้าย ปันโอกาสหื้อศรัทธาได้โทรกั๋นเข้ามา 089 955 6506 มีตี้ไหนก็โทรกั๋นเข้ามาเน่อ บัดเดี๋ยวนี้ตังบุญพระธาตุดอยน้อยนี่แดดแสแหล่ โทษแต่แดดตึงวันค่ำ เจ้าบดมากำเนี่ย เอาไว้แล้วเน่อ อี้เนาะ เป๋นว่าบ่ใจ้สักกำ ศรัทธาญาติโยมตังหลาย ก็มาแดดขึ้นมาแถม วันนี้ก็เป๋นวันพัด ขึ้นบึดฟังหลวงป้อพระครูนิวิฐศีลสังวรเน่อ ครูบาวัดหางต่ำ เจ้าคณะอำเภอเวียงป่าเป้า เจริญปอน เจริญไหว้สาเจ้า แม่อยู่ตังใด อ๋อ ฟังอยู่ตี้อันเจ็ดยอดนะเจ้า แม่อนงเจ้า อ๋อ แม่อนงเนาะ ฟังกู้เจ้า แมลงตวยเจ้า ดีก่ะ แต่แต๊แม่อนงเป๋นคนละปูนเจ้า อ๋อ อยู่อำเภอหยังละปูนนี่ อยู่บ้านหินเหมืองเหนือ หนองจ๊างคืนเจ้า อ๋อ หนองจ๊างคืนไปด้วย โผโต้ น้ำยายตุ่นหมื่นน้ำก่อนน่ะ เจ้า หนองจ๊างคืนเนาะ แล้วก็มาเดี๋ยวนี้ย้ายมามีครอบครัวอยู่ตี้เจ็ดยอด อ๋อ เจ้า ดีก่ะ ดีก่ะ ฟังตลอดเนาะ เจ้า ขอบคุณหลายๆ เน่อ ฟังตลอด โอ้ เจ้า แม่อนง ตุ๊ อัน ท่านจ๋ำวัดไหนเจ้า อยู่วัดพระธาตุดอยน้อยเฮานี่ก่ะ ตุ๊ลุงเป๋นคนละปูน อ๋อ พระธาตุดอยน้อย คนละปูนเหมือนกั๋น ถ้าหมดโควิดเนี่ย ข้าเจ้าจะไปไหว้ อยู่อำเภอป่าซาง เจ้า โอ้ ขอบคุณเน่อ ถ้ามันป๊นตังวิกฤตก็มาหากั๋นได้เนาะ วัดพระธาตุดอยน้อยละปูนก่ะเจ้า อยู่เขตอำเภอดอยหล่อ จอม อันเนี้ยก่ะ อำเภอดอยหล่อ เจียงใหม่นี่ พระธาตุดอยน้อย เดี๋ยวข้าเจ้าจะจดไว้ก่อน จะไปไหว้สาอยู่เนาะ โอ้ ขอบคุณแม่อนงเน่อ สาธุ สาธุ โธ่ เดิมเปิ้นอยู่ในโด ละปูนโด อ้าว เจริญปอน กราบไหว้สาเจ้า แม่ฟองคำ ทิพย์แก้ว ฟังตลอดนะเจ้า อ๋อ แม่ฟองคำ เปิ้นฟังตึงเจ๊าตึงแลงเน่อ โอ้ย เจ้า ไปตึงเจ๊าตึงแลง เจ้า ตี้ตู้อ่านสมนึกก็โทรมา อันน่ะ แม่ฟังก็ฟังกายเนาะ เฮานี่ก็ยากกิ๋น ตุ๊ลุงอยู่แล้วเหรอ ฟังเผื่อเลยเหรอ เจ้า แต่เปิ้นดูแลโด เจ้า ขอบคุณเน่อ โธ่ อันนี้ก็ แม่ฟองคำนี่ก็เปิ้นก็เป๋นอันเดียวกั๋นน่ะ ลูกหลานของหลวงตุ๊อุ้ยตังนั้นน่ะนะ แม่สมพัฒน์เขา แม่แสงเอ่ยเขานี่นะ เป๋นอันเดียวกั๋นหมดอะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ อันนี้โยมพรได้ เจ้า โยมพร โอ้ ยายพรเปิ้นกดมา เปิ้นก็ใค่อ่านก่อนก็เจ้า โอ้ เปิ้นอ่านแล้วเหรอ อ่านแล้ว อ่านรอบแล้ว ป่าเศร้า จ้า อ่าน วันนี้นะ ฟังเตสน์อานิสงส์ศีลห้าเนี่ย โอ้โห อานิสงส์นักแต๊ๆ นะเจ้า โอ้ ตุ๊ลุงเนาะ แต๊กะ แต๊กะ จ้า ศีลนี่นะ ถ้าใผถือศีลแล้วจะมีความสุขนะเจ้า อ่ะ กะเสริมมาหน่อย เสริมมาหน่อยเลย ดี จ้า สุขตึงตังเฮาตวย สุขตึงสังคมนะเจ้า โอ้ สังคมอยู่เย็นเป๋นสุข เย็นนะเจ้า ตุ๊ลุงเนาะ ถูกต้องเลย จ้า ขอบคุณโยมพรหลายๆ เน่อ จ้า โอ้ สาธุ สาธุ กราบไหว้สาเจ้า บุญฮักษาเน่อ สาธุ อันนี้เปิ้นอยู่ปุ้นเน่อ อยู่ป่าเศร้าอุโมงค์ปุ้นนะเนี่ย โยมพรตั๋วแทนปี้น้องละปูนนะ อันนี้ 135 ตังใดจ๊ะ สามตั๋วใต้ เจริญปอน ครับผม กราบไหว้สาครับ หลวงลุง สามเณรเอาหลักเฮาเนาะ เอาเสริมมาหน่อย เสริมมาหน่อย ครับ โอ้ วันนี้เฮาก็ได้หลายๆ อย่างเนาะ อันนี้ศีลห้ากะ อะหยังกะ วันนี้เฮาฟังกั๋นหลายรูปแบบครับ จะได้ก็ ศรัทธาญาติโยมก็เก็บไปประพฤติปฏิบัติ เอาไปสืบลูกสืบหลานต่อไปนะครับเนาะ เพราะว่าของอย่างอี้เมื่อเสี้ยงเฮาแล้วยังมีคนสืบ ถือว่าดี ถ้ามันไปตวยเฮาก็หมดท่า อย่างเก่งก็เปิ้นได้อวดป๋ายนวมหน่อยแล้ว ก็เปิ้นได้บอกไว้ เออ เปิ้นได้อวดป๋ายนวมหน่อยก็ยังดีนะกะเนาะ แม่น ครับผม โอ้ ครับ ก็ขอบคุณ โอ้ ขอบคุณพระเณรหลักเน่อ ครับ เปิ้นมาสรุปหื้อฟัง สาธุ สาธุเนาะ ครับ นี่ก็นักปราชญ์เน่อ ศรัทธา พุทโธ วันนั้นฟังเปิ้นสวดมนต์มาราธอนขนาด สื่อโพราชะตาออนไลน์เนาะ อ้าว เจริญปอน เจ้า กราบไหว้สาตุ๊ลุงเจ้า ป่างิ้วเวียงป่าเป้าเจ้า เออ แม่สมอะ เจ้า แม่จันเจ้า เออ แม่จัน ได้ก่อ แม่สมนะ แม่จันเวียงป่าเป้า แม่จัน ฟังต๋อน 2 เพลง ช่วงตี้ 2 ครั้งแรกตกฝุ่น ฝนตก 2 โมงป๋าย ปิดโทรศัพท์แล้วก็ลืมเปิด โอ้ เป๋นตี้คอยเปิ้นได้ก่ะ ฝนตกขนาด เจ้า ตกบ่มื่นก็ เออ ตางอันชัยปราการ ฮะ เจ้า แต่เจ้าเมื่อเจ๊าก็ฟังนะ โอ้ หาตึงติดกำแล้ว อ๋อ อะกะ เออ ตี 3 อะ เจ้า ลุกแล้ว ตี 3 นี่ลุกแล้ว เออ เจ้า พวกเจ้าก็มาแถมอยู่ เจ้า เจ้า วันพูกนี่ไปกาดเจ้า ไปกาด แต่ก็เปิดไปอยู่ใน ใส่ในอันซารถเนี่ย เออ อะกะ ไปกาดก็ไปมาเฝ้ากะเนาะ ไปเฝ้า เฝ้าไปเฝ้ามา หอมจะไปจุ่มอยู่เมิน แต่บ่ลืมแมสเน่อ ใส่แมสไป กระฉับกระเฉงนะ เจ้า ไปอยู่ ใส่แมสสองชั้นก่อน เออ อ่ะ ดีละ เนาะ อยู่บ้านก็สตางค์จะเสี่ยงอะเนาะ เออ เจาะตัวอะกะ เออ ถูกละ เจ้า ถูกละ ขอบคุณแม่จันเน่อ เจ้า ป่างิ้ว เจ้า เวียงป่าเป้า อันนี้ก็เปิ้นฟังตลอดนะ ศรัทธา ก็ดีละนะ กั๋นไปก็แมสสองชั้น เหมือนกับหลวงป้อมานิตเปิ้นใส่สองชั้นกั๋นเน่อ ไปบิณฑบาต อ้าว ขอบคุณศรัทธาเน่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่บุญพิน เจ้า คติธรรม มีเป็นอยู่เท่าที่มีดีกว่าเป็นเศรษฐีเงินผ่อน เออ เออ ได้กะ ได้กะ นะ ทำการงานอยู่กับบ้านดีกว่าสุขสำราญอยู่ในบ่อน หั้น เป๋นก๋ำลังใจ๋เน่อตุ๊ลุงเน่อ ขอบคุณ ขอรักษาสุขภาพเน่อ อยู่บ้านเนาะ ฝนตกฟ้าฮ้องเนี่ย เฮายังใค่อยู่กับบ้านนะ ใค่เข้าบ้านเนาะตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ เมื่อยมา เปิ้นยังนอนอยู่กับบ้าน อดทน อดทน โอ้ สู้สู้ สู้สู้ มีลมหายใจปลอดภัยดีกว่า โอ้ เป๋นก๋ำลังใจ๋นะเจ้า มันเถิงจะผ่านวิกฤตไปเนาะ สาธุ สาธุ คนงานก็ปิ๊กลุงดอยไปโลโละแล้วหั้น เจริญปอน ไหว้สาตุ๊ลุงครับ เออ ตังใดจ๊ะ เสียงไปไหนนะครับนี่ อ๋อ อันนี้ ปอนครับ ตั้งแต่ต้นถึงจบเลย ปอนนั้นประเสริฐอะ ครับ ปอนนั้นประเสริฐ วันแดงเนี่ย ตี้เขาปะเด็กหนองคาแล้วเขาก็ เออ ได้ครับ ได้ครับ ตุ๊ลุงได้ยินเสียงแล้ว โอ้ย ยกใจครับ เออ ปอนนั้นฟังตังใดเนี่ย นะ ฟังคลื่นหยัง ปอนนั้นประเสริฐ วันแดงนะครับ เออ ปอนนั้นฟังคลื่น เออ ฟังวิทยุตังใด เออ คลื่นของอัน วัดอันหนองป่าคากั๋นเนาะ ครับ ครับ ปะกั๋นเด้อ มื้อนี้เขากั๋น แต่ว่าอยู่ไก๋ได้กั๋น เออ ได้อู้ได้จ๋ากั๋น ได้ยินเสียงอะไรตึง โอ้ เดี๋ยวนี้หันนกหันตั๋วหันตีนอยู่กั๋นครับ น่านเนาะ จังหวัดน่าน โอ้ ครับ เป๋นตั๋วแทนเน่อ ปอนนั้นเน่อ เป๋นตั๋วแทนปี้น้องเมืองน่าน โอ้ โอ้ ตึงว่าถูกใจ๋แต๊นะครับเนาะ ถูกแต๊ ถ้าบางพ่องก็เท่าไหร่ สายคอบางพ่องก็บ่ใค่ฮู้วัดฮู้วาครับ เออ เนี่ย พ่องก็บ่ฮู้วัดฮู้วาเนาะ ครับ ครับ บางพ่องก็เปิ้นเข้าวัดเข้าวา เปิ้นจ๋นเปิ้นต๋าย เขาบ่ใค่ไป บางพ่องเด็กน้อยบ่ได้ หลานบ่ได้ครับ แม่นน่ะ แม่นน่ะ พูกก็ซ้ำโมนเน่อ โลกธรรมแปดนะ มันอยู่กับเฮา มันมีสี่กูอะ โลกธรรมแปดเป๋นธรรมเมืองเฮาเนี่ยกะ มรดกธรรมปื้นเมืองเนาะ ก๋ำลังใจ๋ตุ๊ลุง ขอบคุณเน่อ ปอนนั้นเน่อ มันยาวเป๋นลมโพธิ์ลมไทร แก่ว่าสมประการต่อไปนะครับเน่อ โอ้ สาธุ เดี๋ยวครับ ขอบคุณปอนนั้นประเสริฐ ปอนนาแดงน่านปู้นเน่อนี่นะ มาไก๋สายไก๋ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนก้า เสียงป้อยเดีย เจ้า อ๋อ แม่สีทอน บ้านหนองโบ สอง ยกตี้สามแล้ว สองเตื้อติดหลุด ติดหลุด วันน่ะ หนองโบ เจ้า ชัยปราการ เจ้า ก็วันนี้เนี่ย เออ วันนี้ก็แดดออกแล้ว มีฝนเหรอ เออ ฝนตกขนาดเจ้า แต่ได้ไปเอาเจื้อมาแต่ดูน่ะ ต๋อนนั้นนี่ตกดีแต่กะ ตางเมืองฝางก้า ตางไชยปราการก้านี่นะ เจ้า จะได้ เจ้านะ จะได้กิ๋นอันเห็ดถอบก่อนดู ตาปู้นน่ะ ตางเฮานี่ก็ระวังกะ ไอ้โม่งดำมันจะบุกวัด เจริญปอน เจริญปอน ฮะ เฮ้ย ไหว้สาเจ้าตุ๊ลุง เจริญปอน แม่อยู่ไหน บ้านแม่ห้อยเงินดอยสะเก็ดเจ้า แม่ห้อยเงินนะ แม่หยังก่อ เจ้า แม่หยังก่อ แม่บัวเขียว แต่แม่บัวเขียวอะเนาะ เจ้า แม่บัวเขียว ฝนตก ก็ตุ๊ลุงปู้นน่ะ มีเหรอ เหมือนกั๋น นี่ก็มืด มืด ลมมาแต่กำ มืดแต่กำน่ะ แม่ห้อยเงินดอยสะเก็ดเนาะ เจ้า มัน ก็ใก้จะตกละ มันก็เตื้อก็มืดมา แม่นึกว่าลงปั่นเลยกะ บ้านเจ้าไว้สักกิโล ประมาณกิโล ดีกะ ดีกะ ขอบคุณแม่บัวเขียวหลายๆ เนอะ ขอบคุณแม่บัวเขียวหลายๆ เจ้า ฟังไปตี้ผู้ก็ฟังแถมเนาะ สาธุ อ้าว ขอบคุณหลายๆ 089-955-6506 สายเจ้าเข้ามา ขอบคุณตุ๊ลุงแก้วมอนจอมผ่อเนอะ ตักตายมาคุณโยมนวลนิดตวยนะ ลดไปแล้ว เข้ามาใหม่เนอะ เข้ามาใหม่ 089-955-6506 เจริญปอน เจริญปอน นมัสก๋านเจ้า ยายพรมารอบสองแล้ว แล้วก็ ตะกี้หูลอยอะ อ๋อ เดี๋ยวนี้ หายแล้ว ยังเปิดออกมาเข้าไปยังใส่เยอะๆ ๆ เยอะ แล้วก็ฟ้าฮ้องเนี่ย ร้องบัวแดง ว่าก็กั๋นมันฮ้องนั่นน่ะ ปิดมือถือเนอะ ฮะ ปิดมือถือเอ๋ เหรอ เดี๋ยวนี้มันฮ้องแล้วเหรอ ก็จะมันฮ้องไอ้นะ เดี๋ยวนี้เปล่งแล้วเนาะ แดดแล้วเนาะ แดดแล้ว ดีแล้ว เอา ตุ๊ลุง เฮ้ย อยู่ไหนเนี่ยเรา กิ๋นก่ะ กิ๋นก่ะ ลาบเนี่ยนะ กิ๋นข้าว ฮะ ฮะ ลาบอะ กิ๋นข้าวไข่อะ ฮะ เกยกิ๋นข้าวไข่อะ อ๋อ ก็เกยกิ๋นก่ะ โขไข่ก็เกยกิ๋นมาแล้วล่ะ ผ่านะ ผ่าไข่จะหื้อไว้ ผ่า ผ่า ผ่าไข่ อ๋อ นึกว่าส่าไข่ใก้ ผ่า สักวันก่อนปล่อยหื้อมีโอกาสก็วิทย์หายก่อนจะไปกิ๋นฝีมือนี่ ค่ะ เอาทอดไข่ละมาจอยอะ จอยใส่พริก ใส่บะนาว ใส่หอมเนี่ย เหมาะก่ะ น่าจะผ่า ผ่าไข่ ไข่ทอด ปล่อยมันหายโควิดก่อนจะไปกิ๋นจิ้มฝีมือยายพรเนอะ เอาลำๆ นะ เอาดีแพ็ดหน่อยๆ เนาะ เจ้า ขอบคุณยายพรเด้อ แล้วมาเปิ้นมีปัญหากั๋น ฮะนะ เนี่ย ยายพร ปัญหาคลายเครียดน่ะ เอามาคลายเครียดอะ ดีก่ะ ดีก่ะ อู้กั๋น พูกก็ฟังแถม พูกเจ้าก็มา พูกแลงนี่เกียมก่อนไว้หลายๆ เนอะ พระอาจารย์เน้นหลักเปิ้นจะมานะยามเนี่ยก่ะ บ่าย 3 เนี่ยเนอะ เกียมก่อนไว้หลายๆ พูกเจ้าก็โทรมา โทรมา เจ้านี่มันต้องเอาก่อนน่ะ เวลาเปิ้นหน่อย มันคุณเปิ้นหนาแน่น ก็เอามาต๋อนแลงเนี่ยเนอะ เจริญปอน เจริญปอน ติดแล้วเนอะ สายตี้ 19 089-955-6506 เจริญปอน เปิ้นมาอู้นี่ เอ้า ติดแล้วนะ คำว่ายายพรอยู่ บ่ใจ้ก่ะ เดี๋ยวเอาเข้ามาใหม่ เอาก็เอามา เอา 83 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้แม่หยังก่อ ไหนอยู่ไหน แม่ป่าแดดเจ้า โอ้ แม่โนนนะ เจ้า แม่โนนป่าแดด มารายงานตั๋วว่าฟังอยู่เนอะ ก็อากาศ 104 ชัดเจนดีเจ้า เจ้า เมื่อเจ๊าก็ฟัง เมื่อแลงก็ฟังนะเจ้า ฟังกู้ต๋นกู้องค์นะเจ้า โทรมาอันเฮาจะได้ฮู้ว่าเปิ้นฟังกั๋นอยู่ อากาศเนาะ มันจะว่าตุ๊ลุงจัดคนเดียวมันเก่าแล้ว โทรอยู่ แต่บ่ตันเปิ้นเจ้า วันนี้เตวดาปันก๋างละ งานแม่พรเนี่ย เปิ้นมาสองรอบแล้วนะ ยายพรนี่เก่งแต๊ๆ ก่ะ สงสัยหื้อเกี่ยวกับโทรศัพท์เหมือนกั๋นนะตุ๊ลุงเนาะ โทรศัพท์เปิ้นระดับปราบเซียนเนอะ เจ้า ยายพรน่ะนะ มันเยอะเนาะ ใจ้นะ เจ้า อันนี้กดปุ่มมาได้นี่ ขอบคุณแม่โนนนักๆ เด้อ เจ้า เจ้า สา สาธุเจ้า เนี่ยก็ตึงบ่ดีเกินเต้าตี้ว่าเฮาได้อยู่กั๋นฟังกั๋นไปน่ะ ไปตางใดก็ตึงบ่ได้ บ่ฮอดเตื้อเนาะ ฟังกั๋นไปก่อน เจริญปอน กราบนมัสการเจ้าตุ๊ลุง เจ้า โยม แม่นวล พิสมัย นี่ละ เจ้า โยม ยาย พิสมัย พรนี่นะ วันนั้นเปิ้นไปทำกับข้าวเหรอ เป๋นแม่ครัวเหรอ เออ อันน่ะ เออ วันนั้นไป ได้ยินว่า อัน อดหลับอดนอนเถิง วันนั้น เตียงไหมอะ วันนั้นอันจาก อันตี้พอตาเศร้าเนาะ เป๋นยายพรร้องวัวแดงว่ะ โอ้ เป๋นแม่พร ยายพรร้องวัวแดง เจ้า โอ้ หลับเดิกหลับเดินนะ ปัดรอปัญหาหยังออกก็เอาแต่เปิ้นเน่อ กับบ่าเก่าก็เอาแต่เปิ้นเน่อ ปะเท้า โอ้ ชอบใจ๋ธรรมดาเน่อ ยายพรนะ เอาไปฟังเต๊อะ เจ้า อ้าว ขอบคุณเน่อ โยมพิสมัย ดอนตัน ดอนตัน เจ้า แม่ริมนี่เจ้าของรายการเนี่ย ธรรมะคลายเครียด เดี๋ยวนี้ปุโตเปิ้นฟังกั๋นหลาย คนร่วมรายการก็หลายเน่อ อาจ๋ารย์เน้นหลักเปิ้นก็ไปเล่านิทาน พ่องยายน้อย แม่บุญกาดก้อมนี่ก็เป๋นอันกุ๊กเหมือนกั๋นเน่อ แกงแคจัดลำอะ เจริญพรไปตางท่านรองวัดไปเน่อ ท่านรองวัดก๋ำแปงทิพย์นะ น้ำดิบหลง ปอเล่งนครปันดอนตองตวยเน่อ เอิ้นไปตางปู๊น ไอ้สมานชัยน้อยตวย พญาเยน พญาเยน ปี้น้องตางน้ำดิบเนาะ ปี้ใหญ่ไต่หัว เจริญปอน ไหว้สาธุลุง โอ้ บุญมี ครับ เมืองก๋าง โอ้ ได้งานได้บ้านเนาะ เมืองก๋าง เมืองก๋างมาแล้ว แต่มัน มีแดดก็ต้องมีเย็น เออ แม่นเนาะ แม่นเนาะ นี่ขายมาเรื่องลุง ฮะ ก่อสร้างมาเลย โอ้ ไปเยียะก๋านมากะ ครับ ไปหักโหม ไปห้องน้ำ ไปกาแฟแล้วน้อง เป๋นสลาลูก เดี๋ยวไปติวปูนนักหื้อเน่อ เอามาปล่อยปอดี ครับ ผ้าม่านตัวเก่า อยู่เราได้ อยู่เราแล้วเหรอ น่ากะ ฮะ ฮะ กิ๋นข้าวไม่กิ๋นข้าวแล้ว เออ ก็ได้กิ๋นเตื้อนึ่งกะฮะ ได้กิ๋นเตื้อนึ่งแล้ว รอสักคนรอก่อน น่ากะ ระวังไอ้โม่งดำเนี่ยมันจะบุกวัดอะ เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณเน่อ ไหว้สา ไหว้สาตุ๊ลุง ป้อบุญมีนี่เปิ้นเป๋นสลาตวยนะ แล้วก็เป๋นดีดสีตี๋เป่าฮ้องเพลงได้หมด เป๋นนักร้องเก่าตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ อัน แม่พินกะ ใจ้กะ แม่พินนะ แม่สมภัทรอะ เจ้า แม่สมภัทร โทรไลน์ไปตุ๊ลุงบ่ฮับอะ เออ โทรไลน์บ่ได้ มันแป๊เปิ้นก็เดี๋ยวสายตรงมาตี๋แล้วมันดักไปเลย มันหายไปเลย ต้องมาสายนี่อย่างเดียว แม่สมภัทร ไลน์ เจ้าไลน์อันน่ะ 3958 อะ สายมันนะ เอ อ แม่ย้อยสันทรายเนาะ ฟังเจ้าแล้วเนาะ ฝนตกก่อเจ้าตุ๊ลุง เออ มีฝนเนาะ แดดวันค่ำเหรอ แดด มีฝน แล้วเนาะ มันยังตกมานักแต่ต่อหลังนี่ยังละ ปอดีอ่ะ ปอดีอ่ะ มันตกมาก็ดีละ มืดๆ เดียว เจ้า เมื่อเจ๊าผมได้ฟังสักคำ เออ มันบ่ค่อยตื่นเลยเมื่อเจ๊า เออ เป๋นหยังก็หลับดีนะก็ดีละ ผู้ก็ หลับดี ตุ๊ลุงนี่จะ ผูกมาอยู่เนาะ ผูกมาอยู่ ผูกจะเตรียมธรรม เจ้า มรดกธรรมปื้นเมือง เจ้า ธรรมของ ก๋ำลังใจ๋ตุ๊ลุง สาธุเน่อ รักษาสุขภาพตวยเน่อตุ๊ลุง แม่สมภัทร แม่สมภัทร นี่ เปิ้นแม่ย้อยดอยสะเก็ด เออ แม่ย้อยสันทรายนะ เออ แม่ย้อย หลังกาดแม่สาว แม่จันโสม เจ้า นมัสการเจ้า แบ่งน้ำฝนไปหื้อแม่สุธรศรีเตี้ยพ่องละเน่อ เออ แล้วก็แบ่งไปหื้อตุ๊ลุงตวย โอ้ ดีก่ะ ดีก่ะ เพราะต๋อนนี้ก็ตกอยู่อะ นั่นก่ะ ก็ตำปูนนี่ตกหมั่นได้ก่ะ แต่มัน พอมันมืดมา มันตึงมาแล้วเฮ้ย เ ดี๋ยวนี้นะ มันได้ตี้ละก้า จะได้ไปเอาเจื้ออย่างเปิ้นว่านะ ฮูมันหัวตังเป้ ขึ้นไปหัวตังตุ๊ลุงหัวเนาะ แต๊ ต๋อนนี้นี่บอดฝุ่นได้ก่ะ อับฝุ่นได้ ได้ก่ะ แต่มันบ่ได้คิวเลยจ้ะ เจ้า วันใดก็ได้เด้ เจ้า หลังกาด โอ้ เมษา วันนี้ไปบ้านศพ โอ้ ไปงานขาวดำ ว่าเจ้าอยู่ใผอยู่มัน ใผ อากาศ ใผอู้ใผ โอ้ ต่างคนต่างอยู่ หลิ้นเฟซหลิ้นไลน์ห่างกั๋นสักวาเน่อ ไปบ่จุกั๋น น่ากะ เจ้า ใส่แมสสองอันซ้อนน่ะ นั่นเนาะ จะไปประมาทเน่อ เนาะ โอ้ ประมาทได้แหละ ของนี่มัน มันบ่ว่าใผสักคนน่ะ แม่นน่ะ ขนาดคุณเศรษฐี ตุ๊ลุงก็ฮักษาตั๋วเน่อ โอ้ แต่กะ แต่กะ ตึงได้ลุงดอยไป ตุ๊ลุงหา อันเจ้า อยู่กับวัดเนี่ย วันนี้ก็เฝ้าวัด เฝ้าวัดตึงวันน่ะ ตึงได้ไปไหน กุศลกู้องค์ฮักษาตั๋วเองเน่อ ตั๋วใผตั๋วมันเน่อ บัดเดี๋ยวนี้นะ เจ้า เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ แต่กะ แต่กะ ใผ เจ้า ตึง นมัสก๋านเจ้า ก็มันเป๋นไปแล้ว ใผจ้วยใผบ่ได้ ขอหื้อฮักษาสังขารร่างก๋ายเน่อหลวงเน่อ หลวงโอน ไปเมืองไก๋เน่อ ไปเมืองไหน อยู่เฮ้อนั่นเนาะ ใผอยากหยังก็อดเอา ไปกาดไปลีก็ไปเวยมาเวย เปิ้นบ่อยู่ตี้อับว่ะ อยู่ตี้โล่งแจ้งเน่อ ลมพัดลมผ่านได้ดีเนาะ จะไปโมสุมกั๋น ด้วยความเป๋นห่วงแต๊ๆ ตุ๊ลุงก็เป๋นห่วงศรัทธา ศรัทธาก็เป๋นห่วงตุ๊ลุงเนาะ ได้บุญด้วยกั๋นนะ ก็ระมัดระวังไว้ 5 นาทีสุดท้าย ใผจะโทรมาก็มา ใผจะมาปิดท้ายแหม 5 นาทีเนาะ ถ้าใผบ่เต้าบ่แตน ผู้ก็โทรมาแถมนะ พวกนี้ก็จะสอน ทำก๋านบ้านคืนนี้แถมเนาะ แต่ก็มีแล้วก็คือว่า ธรรมโลกธรรมแปดประก๋านนะ ก็ธรรมของตุ๊อุ้ยนั่นเนาะนะ โลกธรรมแปดประก๋านเนี่ยเป๋นธรรม อันนี้เปิ้นว่าเตสน์เมื่อปี๋ 20 กุมภา 57 เนาะ ถ้าตุ๊อุ้ยก็เนี่ย โลกธรรมแปดก็มาจากตุ๊ปี้สมเพชร ตุ๊อุ้ยบอกว่า จื้อบ่เล่นนะ ตุ๊นึกเด้อ ตุ๊ลุง ตุ๊ปี้สมเพชรนี่เปิ้นก็สมนึกก็ได้นะ สมเพชรก็ได้ สมนึกก็ได้ ปัญญาโน เจริญพร ปิดท้ายแล้ว เพราะว่าฝนมันบ่ตกละ หยุดละครับ อ๋อ น้องเบลอะ ครับ น้องเบลครับ วันนี้มาหน้ามาขวาย มันก็เป๋นอย่างละเนาะ ก่อนเจ๊าก็มากำแล้วเหรอ เจ๊าก็มากำแล้ว รอบแรกก็มาแล้ว รอบสองเดี๋ยวนี้ก็ ครับ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนักๆ ครับ ตุ๊ลุงครับผม โอ้ ขอบคุณหลายๆ เนาะ ครับ สาธุ อ้าว ขอบคุณน้องเบลรอบสอง ยายพรก็รอบสองนะ เจริญปอน ไหว้สาเจ้า แม่อยู่ตังใด อัน โทรหาตุ๊ลุงยองบ่ตันเปิ้น แม่อยู่ไหนแม่ เจ้าอยู่อัน บ้านเก่าพระเจ้าตะจิ๋วเจ้า เออ แม่พันธุ์กะนี่ ฮะ แม่กัน แม่กัน แม่หยังก่อ แม่โบกัส แม่โบพัดเนี่ย โบกัส โบกัสดิ โบกัน กัน โบกัน โบนอไม่กัน อ๋อ โบกัน โบกันเนาะ มันเล่า ก็ เดี๋ยวมาอยู่อันเจียงใหม่สิ อ๋อ อยู่เจียงใหม่เนาะ บ้านเล่าพระเจ้าตะเขียว อ๋อ อยากหื้ออู้กับเปิ้น เออ ไปเป๋นหยังก่อ เออ ก็โทรมาก็ได้ ไปเป๋นหยังก่อ เปิ้นยองเหมือนกั๋นน่ะ เจ้า เปิ้นยองเหมือนกั๋น แม่โบกันเนาะ บ้านเล่าพระเจ้าตะเขียว แต่ไปอยู่เจียงใหม่ เจ้า เออ ผู้ก็โทรมาดำเด้อ เจ้า โอ้ สา เต้นแล้วเหรอ ไหว้สาเจ้า จ้า เจริญปอนเน้อ แม่โบกันเน้อ เจ้า โอ้ เจ้า อันนี้สายใหม่เข้ามาเน้อนี่นะ อ้าว เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ขอไหว้สาเจ้า ตุ๊ลุงเจ้า เออ โยมอยู่ตังใดจ๊ะ โทรมาจากเมืองฝางเจ้า แม่เม็ดอะเจ้า โอ้ แม่เม็ดนี่มึนนะแกเนี่ย เปิ้นได้โทรมานี่นะ มันโทรมันต้องตันเปิ้นนะ ตุ๊ลุง แต่ฟังอยู่เนาะ แม่เม็ดอยู่บ้านหยังเหรอ ตุ๊ลุงนี่เดี๋ยวคนบ่เครียดเลยเนาะ เออ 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 แต่ฟังดึงพองแล้วกะ โอ้ ตวยแส่หัวตวยดีกะ ดีกะ อะหยังก็ดีหมดเนาะ ก็แม่จงดีว่าหลวงพ่อดีดี หยังก็เป๋นดี หลวงพ่อดีดี เปลี่ยนจื้อใหม่หื้อกะ เออ แม่จงดีเปิ้นเขียน กำนี้บ่ได้ บ่ม่วนเน่อ จะได้อันปะได้หันกั๋น แต่โควิดเนาะ หายก่ะ มันเกิดขึ้นตั้งอยู่ดับไป ตึงปะตึงหันกั๋นอยู่ เอาเสียงไปก่อนเนาะ เจ้า เอาเสียงไป เอาเสียงไปก่อน เสียงไปตึงได้กักตั๋ว กู้ต๋นกู้องค์อะ แต่ว่าอัน ดีจ้ะ สักอย่างโทรต๋ามเปิ้นบ่ แม่นๆ เปิ้นอยู่บ้านเนาะจ้า อี แม่เม็ดนี่มึนนะ แกก็ก่ำลังโทรมาเนี่ยเนาะ เจ้า เจ้า โอ้ ก็ ก๋ำลังใจ๋แน่ ขอบคุณแม่เม็ดเน่อ ละลืมละ สาธุ สาธุ ขอบคุณแม่เม็ดเน่อ เจ้า บุญฮักษา เตวดาคุ้มครอง จบรายก๋าน หมดเวลา ตุ๊ลุง